పోతే అయ్యో పాపం అని ఎవరన్నా అంటారు. చిన్న బట్టల్లో ఉన్న రాని రాని అందం ఎట్లున్నది రాని అందం ఏం చేస్తారట. బిడ్డ నా ప్రాణమైన నా బిడ్డో నా ప్రాణమైన నా బిడ్డ నా ప్రాణమైన బిడ్డ రేపటి పోవాల బిడ్డ నువ్వు పెరిగి పెళ్ళిడికి వచ్చినాడు. నువ్వు నిండు పూల పోతుంటే బిడ్డో వచ్చిన బ్రాహ్మణయ్య అంటాడు. ఓ బిడ్డ పుష్పరాని తల్లిని కనుకున్న తల్లి రావాలి, మీ బాబు రావాలి, పిల్లగాని కళ్ళు కడిగాలన్నప్పుడు నిండు పూలగా బిడ్డ పోతుంది. అయ్యా బ్రాహ్మణయ్య నేను తిన్ననాడు ఎవరి చదువుకుంటే నేను ఎవరి అని బిడ్డలైపోయినా నా బతుకు పాడు వాడా నాకుంటే నాకు బుద్ధి చెప్పురా జ్ఞాన చెప్పురా ఇవాళ నాకు ఉండేవాడ ఉండేవా ఎడవకి ఏమి జారి ఎవరా బాధ అడుగుతువేమా నా కష్టం అడుగుతువేమా ఇంకా బిడ్డకు పెళ్ళయి అత్తగారింటి కాడ ఉన్ననాడు. అవో ఆ బిడ్డ కట్ట వచ్చిన్నాడు, బాధ వచ్చిన్నాడు. అమ్మా ఏ బిడ్డలకైనా ఎట్లుంటది. అత్తగారింటి కాడ ఉన్ననాడు. ఏడాదికి 12 పండుగలు, వారానికి ఒక్క అంగడి. ఏ చిన్న పండుగ వచ్చిన బిడ్డలు పొద్దుగా జాకిళ్ళు ఉంచుకుంటా అమ్మగారితో వదులుతారు. మా అమ్మే వస్తుందో నన్ను దొరికపోతుందో, మా నాయనే వస్తాడో నన్ను దొరికపోతాడా అని బిడ్డలు అమ్మగారితో వదులుతారా. ఏ బిడ్డలకైనా కాపదచ్చిన్నాడు మా బాధి కత్తది, బాధ కలిగినాడు బిడ్డలకు మా బాధి కత్తదాట. అవయ్య ఉన్ననాడు బిడ్డలకు నిండు రూపాయి బలం. అవ్వ పోతే ఆటల బలం పోతుంది, నాయన పోతే పురాణ బలం పోతుంది. ఏ బిడ్డలకైనా అవ్వయ్య మీద రాయినట్టు అన్నదమ్ముల మీద రాగది, ఎవరి నెల మీద రాగది, మరదళ్ళ మీద రాగది. అవ్వ తల్లి పుట్టాడు ఎడుతుంది. 7 దినాల బలభాగ్యం లేదనుకున్నది. నాయన ఉండాలా 5 నిమిషాల టైం అన్నప్పుడు బంగారు బల్లె సరం పట్ట పట్టుకొని ఉడుగక్కడ ఉండగా భర్తతో వదులుతుంది. నాదా నువ్వు ఎప్పుడొస్తావు, నా కొడుకు ఎప్పుడొస్తారో, నా బిడ్డ ఎప్పుడొస్తుందో, నా పిల్లల మొక్క చూసుకొని ఎవరో ఒక మొదలని భర్తకి చూడబట్టేరా. ఆడవిల్ల చంద్రావతి 7 మేడల కలియేడు నోయిళ్ళ గటవాడి ఎవరి కాళ్ళ పడ్డ ఎరేరు సూపులు వస్తాను. ఒక్కసారి నా ప్రాణం వెళ్ళిపోతే నా భర్త కచ్చేరి కాడ ఉన్నారు, 3 పిల్లలు వాళ్ళ ఉన్నారు. ఎవరు చూడరు సావో, నా సావు కుక్క సావు అయితే అయ్యింది. భర్తతో వాళ్ళ పిల్లలతో వాళ్ళు వస్తుంది కాదు. రాజదర్బారు వీర బుద్ధుడు రాజు చంద్రసేన రాజు రడవరడవంట రాజు వేలు దాంటే వీరేసే కాలానికి ఎదురు బుద్ధులు అంటారు. 7 రోకల్లో పోటేసాడు, 7 రోకాలు వదులుతుంది, 7 రోకాలు గులగులు పెడుతుంది అట. ఎంతటి పోగోరికైనా 7 కన్ను వదిలితే 7 పేము కూడా పడతాడు. నా బడికి వీరు నా 3 పిల్లలకి ఏమన్నా అయినా ఇంటికాడ నా భార్యకి ఏమైనా అపాయం కలిగిందా? ఇంటికి పోయి పిల్లలు బాడబడ్డ ఊరి రాజు చంద్రశేఖర రాజు నవ్వ అయ్య రామ అయ్య రామ అయ్య రామ పుష్పనారి వస్తాను అదే రారకుడు కానీ 2 కొడుకులు తోలుకొని బిడ్డలు ఎక్క పట్టుకొని ఇక భ్రమణాల వారి లేని రోజులు సింహలు చీకటి పెట్టిన అదే నా
భార్య నిన్న ఉన్న పెద్ద నా రాకడ కొరకు ఏం చూస్తే నా భార్య కలిసి లేదు నా భార్యకే వద్దన తర్వాత 7 వేళల కత్తెళ్లకు నాది ఇంత 4 ముగ్గురాల చంద్ర ముచ్చాల పడు కొంగు నిండా కప్పుకునే కలకల కలకల కన్నీరు చంద్రావతి కంటి చేయడం దాని వల్ల ఏడుతుంది భార్య కళ్ళల్లో లేదు రాదు గుండె చెరువు అవుతుంది కాదుగా బాబు అవలేని బిడ్డ నాలేని బిడ్డ తోడవచ్చిన అన్నదమ్ములు లేరు నేను తప్ప నా భార్యకు పరిగెత్తలేదు నా భార్య తప్ప నాకు వర్గం ఎవరు లేరు భార్య అంటే కనుగుడ్డు లాంటి భర్త అంటే కంటికి రెప్పలాంటి వాడు కాలుకు చెప్పసాటు కంటికి రెప్పసాటు భార్యకు భర్తసాటు అన్నరే అమ్మా భార్య కళ్ళల్లో నేను అమ్మ గిరగీర వరకు వచ్చే గిరాగిరావుడికి వచ్చే కారాదు ఎనగంతాడి రాదు నారాయణ ఏ పూల పుల్ల మరణం పుట్టినాడా రామచంద్రవాది నా భార్య ఎవరే వల్లరమ్మా అవలేని బిడ్డవమ్మ నా భార్య అమ్మాది కత్తినాదా బాబులేని బిడ్డవైనా నువ్వున్నవా బాబాది కత్తినాడా అత్తగాకపోతే బాబా నా భార్యగా ఇద్దరు కొడుకులైనా మనకున్నదే కొడుకులు చేసన్నా మాటన్నరా మనసుల మాట కాదే ఓ బాబా నా తోడి చెప్పరాదే చంద్రవాసవా నీది ప్రాణం పోతే ఓ బాబా మన బిడ్డ చిన్న పిల్ల పుష్కరానువా అడిలేని బిడ్డ నా బిడ్డ అవ్వలేని బిడ్డ కూడా అయిపోతుందా స్నానాల వరాదంట పోదామా కాలదండ కాదే పోదామా గంగా వరదంట నా భార్య గమ్ము లేదు నువ్వు వెళ్ళిపోతావా నీకు నా ఎప్పు కాదే పోతావా చేత కొట్టలేదే నా భార్య నోడ తిట్టలేదే పోతామా మనసుల మాట కాదే పోతామా నాతోడి చెప్పలేవా నా భార్య కళ్ళల్లో నేను చూస్తే నా భార్య గుండెలు ఊరిపాయి ఓ బాబా మనసులోని వాడు చెప్పని తల మీద చెయ్యేది గద కింద చెయ్యేసి ఊకి లేపి చాటి పరిగెత్తుకొని మాట చెప్పే తల్లి చంద్రవతి ఏమిని కాళ్ళ పడ్డది కాలి కాలి మాట్లాడుతుంది పేరు పేరు చూస్తుంది మన కాలికి వచ్చినప్పుడు అయ్యో నా కొడుక అయ్యో నా బిడ్డ అంటుంది ఏమిని కాళ్ళు పడ్డప్పుడు కంకెడేసి కనగుడ్లు తీస్తుంది బామ్మ నీకు ఏమనిపిస్తుంది బామ్మ కోట్ల డబ్బులు ఖర్చు పెట్టినా నీ బాణం బాబు ఎత్త బామ్మ నువ్వు బతకాలే ఈ పిల్లలాగో చేసిపోతావా బాబు నన్నాగో చేసిపోతావా బామ్మని గొల్లెత్తి ఏడ్చినప్పుడు నువ్వులలో తెరవాడ ఆ బిడ్డ కిన పడ్డది మన గాలికి వచ్చింది నాగా వచ్చినవా రాదా నీ ముఖం నేను చూడబోను నాదు నీ బాగి నా బాగి తీరుతుంది రుణాలు బంధాలు నీపోతానే రాదు అందుకే అందరే భర్త ఉన్నప్పుడే భార్య సుఖం భార్య ఉన్నప్పుడే భర్త సుఖం భర్త పోయి భార్య ఉన్న భార్య పోయి భర్త ఉన్న దీపం లేని గోపురం అన్నారు గుళ్ళె దేవుడుంటేనే గుడికి అందం అన్నారు పల్లె పిల్లలుంటేనే బడికి అందం అన్నదే రాదు ఇద్దరాలు బాబులో ఇంటిలోన ఉన్నప్పుడు ఇల్లు సంసారం అన్నారయ్యా ఇవుల మీద మన్ను వాడబోనను కళ్ళల్లో ఎమురు కనబడిరా ఎముల బొమ్మల నూర పన్న
సంసారం మూడొత్తులు చేసిన మూడొత్తులు చేసే సంసారం మూడు ముచ్చడి ఎత్తిన నేను పోతాను మనకిద్దరు కొడుకునే అయ్యా మన కొడుకు వరబంది మారాదు మన కొడుకు భూమంది రాదు మన బిడ్డ పుష్పరాదు 7 ఏళ్ళ బిడ్డకు పుట్టిగారు రాదు ఎమ్మంటు వాయలేదు మన బిడ్డకు సామంట తెలియదు బతుకంట తెలియదే అయ్యా చిన్న పల్లె కడిగి పారబోదంతా మన బిడ్డ దగ్గర స్తోమత లేదు ఓ సీన కడతామన్న స్తోమత మన బిడ్డకు లేదు నా నెత్తిన మరు నెత్తిన పెడతాన్న అందుకే అల్లరాదా ఆడదాని వచ్చే మాట గది మోగోళ్ళ చేతుల పిల్ల దక్కరల్లరయ్యా అందుకే అల్లర వరాల ఏడు గంటల భర్త దాచి ఎగుర పుల్లల్లో తల్లి ఉంటే భర్త చచ్చిపోయి భార్య ఉంటే గా తల్లి వరకుంటది నవమాసాలు మోసి నేను కొడుకుల కన్నా బిడ్డలు కన్నా నా కొడుకులు బతకాలి నా బిడ్డలు బతకాలి ఒకటింటి కొట్టాలు దంచి పవనింటి వాసలు ఓవి గా తల్లి కలిగ రొమ్ముకు రోకలి కట్టుకొని అయ్యో దంచపోయి తిరగబోయి ఓనాదో నేను పోతాను మన బిడ్డ నీ చేతులు పెడతాను కొడుక వతి రాజా కొడుకులు తీసి నీ చేతులు పెడతాను నాదా కొడుకులు పైలం బిడ్డ పైలం అగో మన ఉంటే రాదుకో సత్య పొందబెట్టుకో నాదా ఇక నా పానం పోతుంది పానమోగ వచ్చాడు ఎక్కువ దీపమోగ వెళ్తుంది ఎక్కువ నా కోరిక కొండల్లో పోను బండల్లో పోను నాదా ఎండి కోరతలేను బంగారం కోరతలేను బంగారాలు కోరతలేను నాకు ఒక్క కోరికంటే నేను చచ్చినక్క రాధ మారు లక్క రాదా నువ్వు వాడబోకే మల్ల పొట్టు నాదా నువ్వు పెట్టబోకే నాదా నేను చచ్చినక్క మరి లక్క వాడకు మళ్ళీ పెళ్లి చేసుకోకు వచ్చిందని పిల్లలు వచ్చిందని కాళ్ళ కింద అంటారు మరమని వచ్చిందని మాటలు ఎక్కువ వస్తాయి నేనేమన్నా కన్ననా పెంచినా ఎవరికన్నా ఎవరి పిండమని నా కొడుకులకు నా బిడ్డలకు ఏమందో మాకో పెట్టి నా పిల్లల భారం ఇస్తే వాళ్ళ కళ్ళ గడిపేరాదా అందరూ కరగబోటోళ్ళైతే నేను కరిగొట్టు రోజులైతే నేను వరలక్క వాళ్ళ పెళ్లి చేసుకోనని వాళ్ళు వెలుగట్టి ప్రమాణం చేస్తే నాదా తప్పన నా ప్రాణం పోతే సచ్చిన జీవి సర్గమందు కావచ్చునా రామచంద్రవాతి కొరకకొండల ఊరు మామ పంటల ఊరు ప్రోలేక జీవ పొల్లాడినప్పుడు శివరసారి నీ పిల్లల కొట్టుకున్న బామో నన్ను నమ్ముదలేవా బాబా నా ప్రాణం మీరంగా నా భర్త పిల్లలాగా చేస్తున్నాను నీ ప్రాణం కొట్టుకుంటున్నానమ్మా ఒక్క మాట ఏమన్నామమ్మా నా ప్రాణం మీనకరా ఈడేం మీద నా చూడేం మీద వారలాగా వాడి మళ్ళా పొట్టు పెట్టుకుంటే సత్యందాని పిల్లలు వచ్చిందాని కాళ్ళ కింద మందో మాకు పెట్టి నా పిల్లలు చదువుతుందయ్యా నువ్వు మరలాగా వాడాలని నా చేతిలో చెయ్యి పశువు బియ్యం బట్టి పాలు వెలుగు బట్టి ప్రమాదం చేయవన్నవారమ్మా పొట్టు పోతే 90 ఏళ్ళగా అవసరం వేయనట్టు బాము 3 పిల్లలు పుట్టారు బాబా నా ఎత్తు పిల్లలైన నీ ప్రాణం మీనక్క నేను మరలాగా వాడి మళ్ళా పొట్టు పెట్టుకుంటున్నానే బాబా నేను మరలాక వాడదని మళ్ళా పొట్టు పెట్టడానికి ప్రమాణం చేసేదాకా నా భార్య మనసు తృప్తి కాదన్నది దబదబ ఉరికిన పశు బియ్యం కలుపుకొని పాలు వెలుగు పట్టుకొని వారి వేడి కట్టిన బామా కోరిక కొండల్ల పోను బామా బండల్ల పోను కాదే మరలాక పోను బామా మల్ల మొట్టు నీరు పెట్టవనా తిండి నా మన్ను పోయ్య బామా చచ్చిపోతున్న వాడి దాకా మారలాక వాళ్ళ మల్ల మొట్టు పెట్ట బాబు
పసు బియ్యము నేను పట్టినాడా పాలు పెరుగు నేను పట్టినాడా నీ తోడు నా తోడు కొడుకులు ఎలా చెప్పి చచ్చిపోతున్న వాళ్ళకి మరదాక వాళ్ళ మళ్ళా పోతు కొడుకుల మీద ప్రమాణం చేసిండు పాలు వేసి వచ్చి ప్రమాణం చేసిండు అయ్యయ్యో ఆ తల్లి జీవి పోలేక జీవి పొర్లాడుతున్నది ఓ బిడ్డని బాధ్యనే బిడ్డ అయ్య నేను మరి పోతున్నాని అయ్యా బిడ్డ మీద నేను అంటున్నావా అవని పోతున్నారా బిడ్డ వాడేటోళ్ళ మొగలు మాట్లాడిన చెప్పి ఆనాడు బిడ్డ బాధాలే మొత్తం మన అగ్రంగా వచ్చేను అయ్యా గా బిడ్డ నేడు చూడరాదా అయ్యా నన్ను కన్నా తల్లి రావినేవా అరే ఆ బిడ్డ ఏమనుకున్నది ఇవ్వరాక మాకు అనుకున్న కన్నా తల్లి మాట్లాడినట్టే మాట్లాడుతుంది మరి మా కన్న తల్లి చూసిన దమ్ము తీసుకుంటాను కావచ్చు కాదు కింద చెయ్యేసే వరకు అవ కళ్ళల్లాకెళ్ళి అదే అవ్వా నీ ప్రాణం నేను పోయినాదా తల్లి మీద బిడ్డ పడ్డదవ్వా అవ్వా ఏడేళ్ళ బిడ్డను కాదవ్వా నన్ను అగవన్నా వేసి కాదవ్వా అడవిలో నేడు గెలిచినావా రేపు రేపాటి కల్లావా చంద్రబాబు దేవి రేపు రేపటి కల్లావా నేను మందిలో పంటి పోతే ఈ పోరి పుట్టమని అవ్వలాలా అవ్వను చంపుకున్నదని ఇక ఎంతమంది ఎన్ని మాటలవ్వా నన్ను కూడా అంటది కాదవ్వా చంద్రవతి నేను అడవిలోనున్న అపరాధనున్నది పొద్దు పొడిచిన కాడ ఉన్నావా నాకు ఎన్నాడు పొద్దు కేవా నాకు ఎన్నాడు తెల్లవారేవా ఎన్నాడు ఆదికి రాకుండా ఎన్నాదికి రాకున్నా నేను ఈడపోయి ఆడపోయి పెరిగి పెద్దయి భారతాలు అయిన నాడు అవ్వనే గిట్ల ఉన్ననాని నేను ఏ అమ్మ తోటి అదేమ్మా నేనన్నా ఎక్కుకుందు నీ తోడ పుట్టిన లేవా అయ్యా అక్కనే చెల్లెళ్ళు లేకపాయే నీ తోడ పుట్టిన లేవా నాకు అన్నారమ్ములుండే నాకు మేనమామాలున్నరాని అమ్మా వాళ్ళేంటి నేను వదలానే అందరికీ నాకు లేకపాయే చంద్రాలు నీ తోడ పుట్టిన అక్కలుంటే పడికే పెద్దవాళ్ళని పోదునా నీ తోడ చెల్లెళ్ళు ఉంటే చిన్నమ్మలు ఉన్నారని పోదునా అవ్వా నేను ఇవ్వలేని దాన్ని ఉన్నానా అదే కాకపోనా రేపు రేపటికల్లా ఈడవై ఆడవై పెరిగి పెద్ద అయినాడు నా పెళ్లి వేసినాడు పచ్చని పండిత్ అయ్యగారు వచ్చి ఏమంటాడు ఓ బిడ్డ మీ అవ్వనన్న అయ్యన్న విలువ వచ్చి ఇక పచ్చని పండిట్లావు ఇక మా వాళ్ళని అవ్వా మా వాళ్ళని అవ్వో ఎడుచుకుంటా ఎక్కువ అవ్వా నువ్వన్నా నాకు చెప్పినావే నా పెళ్లి అయినాక అత్తమా మంచలు కాకపోతే చేసుకున్నోడు చెడిపోయినోడు అయితే నన్ను ఏదన్నా మాట అంటే కొడితే అవ్వా నాకు అవ్వా ఉన్నదా అని అవ్వా
కన్నీరు తీసినప్పుడు గల్లవని బల్లెత్తరా ముగ్గురు పిల్లలు కావాలి వారి కోటి ఏడు పెడతారు ఏడుపు 7 వాళ్ళ దాని మీద పట్టం మీద ప్రజలోకల రాజు ఇళ్ళలో ఏడిపినట్టు ఇంటికి చంద్రావతి ప్రాణం మీద ముగ్గురు